నమస్తే. బుధవారం బెంగళూరులోని కొన్ని నివాస మరియు ఇతర భవనాల సముదాయాల నుండి ఒక పెద్ద శబ్దం వెలువడినట్లుగా వైట్ఫీల్డ్, ఎలక్ట్రానిక్ సిటీ, హెచ్ఏఎల్, హెచ్ఎస్ఆర్ లేఅవుట్ మరియు ఇతర ప్రాంతాల ప్రజలు సోషల్ మీడియాలో పోస్టులు చేస్తున్నారు. మధ్యాహ్నం 1:30 ఈ వింతైన శబ్దం విన్నట్లుగా వారు పేర్కొన్నారు. విచిత్రమైన మరియు భయాన్ని కలిగించే విధంగా ఒక ఉరుము లాంటి శబ్దంగా చెబుతున్నారు. మరికొందరు కిటికీలు బలంగా కొట్టుకుంటున్నట్లుగా శబ్దాలు విన్నట్లు చెబుతున్నారు. కర్ణాటక స్టేట్ నేచురల్ డిజాస్టర్ మానిటరింగ్ సెంటర్ అధికారి దీనికి సంబంధించి మాట్లాడుతూ ఈ శబ్దాలు భూకంపాల వలన వచ్చింది కాదని తేల్చి చెప్పారు. చిన్నపాటి భూ ప్రకంపనల్ని కూడా గుర్తుపట్టే సిస్మోమీటర్లు ఎటువంటి సంకేతాలు అందించలేదని చెప్పారు. ఈ విచిత్ర శబ్దాల గురించి ఎటువంటి సాంకేతిక సమాచారం నమోదు కాలేదన్నారు. హిందుస్థాన్ ఏరోనాటిక్స్ లిమిటెడ్ పిఆర్ఓ మాట్లాడుతూ ఈ సంఘటనకు హెచ్ఏఎల్ పరీక్షలతో ఎటువంటి సంబంధం లేదని పేర్కొన్నారు. ఇక ఈ ఘటనకు సంబంధించి డయల్ 100కు కూడా ఎటువంటి కాల్స్ రాలేదని నగర పోలీస్ కమిషనర్ తెలిపారు. మరోవైపు విమాన ప్రయోగాలు ఏమైనా జరిగాయా అనే కోణంలో ఎయిర్ ఫోర్స్ కంట్రోల్ రూమ్కు కూడా పోలీసులు సంప్రదించారు. ఏది ఏమైనా ఈ తీవ్రమైన అనుమానాస్పద శబ్దం బెంగళూరు ప్రజలను ఒకంత భయానికి గురి చేస్తోంది. పూర్తి వివరాలు ఇంకా వెల్లడి కావాల్సి ఉంది.